안녕하세요. 오늘도 모든 소란을 잠재우고 당신의 기분을 편안하게 만들어줄 다정한 목소리 이나읍입니다. 제 낭독 영상은 대부분 배경음악이 있는 버전과 없는 버전 두 가지를 같이 올리고 있으니 원하시는 버전으로 골라서 들어주세요. 오늘 함께 읽을 책은 잔주 작가의 에세이 술의 주성분은 낭만입니다. 이 책에서는 술은 취하기 위한 도구가 아니라 하루의 끝에서 마음을 풀어주는 매개이자 사람과 사람 사이를 이어주는 언어로 등장합니다. 잔을 기울이는 순간마다 스며드는 기억, 관계의 온기, 때로는 혼자만의 고요까지 작가는 술이라는 소재를 통해 삶의 장면들을 담담하고도 솔직하게 길어올립니다. 이 책에서는 화려한 사건보다 우리가 이미 지나쳐온 순간들에 귀를 기울이게 됩니다. 말하지 못했던 감정, 애써 웃어넘겼던 밤, 그리고 누구에게나 있었을 법한 그날의 공기까지. 페이지를 넘길수록 이야기는 점점 개인적인 고백처럼 다가오고 어느새 당신의 경험과 겹쳐지기 시작할 겁니다. 지금부터 읽어내려갈 문장들 속에는 오늘 하루를 마무리하는 가장 느린 속도가 담겨 있습니다. 이 낭독이 끝날 때쯤 당신도 마음속에 작은 잔 하나를 내려놓고 싶어질지도 모릅니다. 그럼 술의 주성분은 낭만, 지금부터 함께 읽어보겠습니다. 자랑보다는 공감을, 술에 대한 지식. 소주를 주로 마시지만 위스키나 와인, 전통주를 안 좋아하는 건 아니다. 집에 사놓고 편하게 마시거나 유독 끌리는 날 종종 찾곤 한다. 지인들의 추천으로 마실 때도 있는데 그럴 때면 취하기 전에 맛을 느껴본다. 괜찮다고 판단되면 시원시원하게 없애버리는 성향 탓에 초반에는 의식이라도 한 듯 느릿하게 마신다. 계속해서 손이 가면 사진을 찍거나 메모로 저장해놓고 꼭 다시 마시겠다고 다짐한다. 시간이 지나 술집 혹은 바틀샵에서 그 술들을 찾을 때면 앨범과 메모장을 한참 동안 뒤져본다. 친구들과 와인바에 갔을 때도 그런 상황이 있었다. 뭘 그렇게 찾아? 저번에 괜찮은 거 찍어놨었거든. 어떤 건데? 화이트 와인인데 드라이 했었어. 근데 레드도 상관없어. 하나 추천해줄까? 좋지. 새로운 것도 한번 마셔보자. 와인 이름이나 품종을 외우고 다니는 친구가 있으면 걱정이 없다. 나는 전통주 회사에서 잠시 일했던 적이 있어서 전통주를 추천하고 친구들은 와인을 추천해주며 서로 맛있는 술들을 공유했다. 이렇게 좋은 정보들을 편히 공유하는 친구들이 있는 반면 편치 않았던 경험도 있었다. 너 얼마 전에 와인 클래스 갔다 왔지? 드라이한 거 추천 좀 해주라. 탄닌감이 있는 거? 떫은 거 말하는 거지? 맞아. 그게 좋은 거야. 집에 디캔더는 있고? 떫은 거 말한 게 아닌데. 디캔더 없어. 크게 있어야 제대로 마시는 거야. 와인에 대한 얕은 지식은 있었지만 깊게 아는 건 아니기에 조용히 듣고 있었다. 하지만 언짢은 기분은 어쩔 수 없었다. 진심으로 알려주는 게 아니라 그저 용어들을 자랑하는 느낌이었다. 무지가 자랑은 아니지만 전문적인 척 하는 것보다는 낫다고 생각했다. 앞으로 겸손하게 알아가면 되니까. 하지만 그 순간은 좀 편하게 말하자면 재수없었다.
내가 친구가 아니었어도 저렇게 설명했을까? 정말 와인이 좋아져서 배우러 간 게 아니고 다른 목적이 있었나? 여러 생각을 해봐도 나라면 그러지 않았을 텐데 라는 생각이 컸다. 누군가 나에게 묵직한 막걸리를 추천해달라고 하면 정성스레 여러 예시를 들어서 설명해주고, 증류주를 추천해달라고 하면 그 친구가 넘길 수 있는 도수까지 고려해서 알려줬었다. 모두가 나 같을 수는 없겠지만 너와 맞지 않는 사람들은 존재했다. 반면 위스키를 함께 넘기던 다른 친구의 모습은 너무도 친근했다. 이거 나 요새 마시는 건데 괜찮더라. 마셔봐. 메이커스 마크? 이거 자주 보여서 궁금했는데. 마셔봐. 향도 한번 맡아보고. 좋은데? 달달한 것 같기도 하고. 와, 근데 좀 세다. 술 좋아한다고 좀 느끼네 센 게 밀을 특이한 거 써서 매운 걸 거야. 어떻게 그렇게 잘 알아? 내 스타일이라 유튜브 좀 찾아봤지. 어색함 없는 대화가 계속해서 이어지며 자연스럽게 위스키를 알아갔다. 버번 위스키라는 종류가 어떻고 향이나 재료는 어떤지에 대해. 잘 몰랐을 때야 대충 집 진열장에 본 로고를 기억했다 사거나 형들이 사오는 것만 마셨는데, 이젠 그렇지 않다. 각자가 좋아하는 술들이 생기고 그에 대한 지식도 조금씩 생기고 있다. 그 지식은 혼자 찾아보기도 하고 누군가에게 배우기도 한다. 중요한 건 술을 깊게 알아가고 싶은 관심도는 함께한 분위기와도 연관이 되어 있다는 것이다. 용어나 지식을 외운 지 얼마 안 된 듯 딱딱하게 내뱉던지, 자연스럽게 즐기면서 공감과 대화로 호기심을 유발하던지, 둘 다 정보를 공유하는 건 맞지만 그 대화를 나눌 때의 분위기는 상극이다. 이 둘의 차이는 술에만 해당되는 게 아니다. 음악을 듣다가 괜찮아서 제목을 물어봤을 뿐인데, 알고 싶지 않던 정보와 거추장스러운 용어까지 주절주절 말하는 사람, 호응이 있으면 질문과 답변을 자연스레 주고받는 사람. 나는 위스키를 알려줬던 친구와의 경험처럼 후자에게 호감이 간다. 술에 대해 진지하게 알고 싶어졌을 때에도 바디감이 어떻고 드라이한 게 어떤 건지에 대해 시험 공부하듯 외우지 않았다. 술을 좋아했고 여러 술들을 자주 맛보다 보니 자연스럽게 이해하게 되었다. 여유와 관심이 생긴다면 술에 대한 전문적인 지식을 쌓을 의향도 충분히 있다. 다만 그 시작은 끌림이고 과정은 몰입이며 끝은 어우러짐일 것이다. 영혼 없이 배우거나 뽐내듯 설명하지 않겠다는 뜻이다. 알면 알수록 즐길 수 있는 폭이 더 넓어지는 데는 공감한다. 다만 얻은 지식에만 끌려다니는 것엔 공감하지 않는다. 술과 함께하며 얻는 자유로운 체득이 더 값지다고 생각하기에. 술은 본인의 교양을 자랑하기 위한 수단이 아니다. 취향을 나누고 공감대를 형성하며 더 좋은 술자리로 향하게 하는 주인공이다. 우리는 술들이 잘 발효되고 숙성되기만을 기다리고 즐길 준비만 하면 된다. 좋은 술을 즐길 수만 있다면 꾸밈없이 알아갈 거니까. 어디를 가느냐보다 누구랑 마시느냐. 영원히는 술자리를 바라며. 오랜만에 단체 모임에서 친한 친구들만 쏙 빠진 상황, 불편한 상사와의 저녁 식사, 어색한 친척들과의 명절 술자리. 아무리 맛있는 음식과 함께해도 도저히 술맛이 날 수 없는 자리들이다. 어떻게든 어색하고 불편한 분위기를 타개하려 노력해보지만
근본적인 문제는 해결되지 않는다. 자발적으로 원해서 간 자리가 아니라 어쩔 수 없는 이유로 원치 않는 술자리를 가진 상황이기 때문이다. 술 기운이 올라오면 어지간히 기분이 좋아질 법도 한데 그러기도 쉽지 않다. 억지로 건배 타이밍을 맞추는 것도 힘들어서 조용히 혼자 마시기도 하고 아예 안 마시려고도 해보지만 괜한 이목만 끄는 일이라 참고 만다. 젓가락질과 건배만 의무적으로 할 뿐이다. 그래도 그 기회로 친해질 여지가 있지 않을까란 생각을 하다가도 친해질 거였으면 진작 친해졌을 거란 생각에 다시 마음을 접는다. 아예 처음 보는 사람들이면 알아가기라도 하겠지만 지내온 세월 동안 서로 맞지 않는다는 걸 암묵적으로 인지한 사이일 테니 남은 힘을 좋아하는 술자리에서 쓰기로 하고 잠시 힘을 빼놓은 채 힘겨운 시간을 보낸다. 반면 편한 동네 친구, 마음이 잘 통하는 동료, 오랜만에 봐도 어제 본 것 같은 동창들을 만나면 어딜 가든 술맛이 돈다. 심지어 마땅히 갈 곳이 없어 아무 술집에 들어가서 닭똥집을 시켜도 몇 시간이나 쉴 새 없이 떠들 수 있다. 가장 좋은 건 가고 싶던 맛집에서 함께 술을 곁들이는 것이다. 서로의 취향도 잘 알기에 한잔하자며 약속이 잡히면 평소에 저장해놨던 맛집 리스트를 톡방에 풀어놓는다. 만약 그 집에 갔는데 웨이팅이 심하거나 휴무여도 상관없다. 정말 원한다면 웨이팅도 해줄 친구들이고 그게 아니라면 근처 유사 맛집을 가도 원조 맛집만큼이나 맛있는 분위기가 만들어지기 때문이다. 그렇게 예상치 못한 상황이 오더라도 잠깐 당황할지언정 좌절하지 않는다. 누가 나에게 불편한 사람과 비싼 음식을 먹을 건지 편한 사람과 아무 안주나 먹을 건지 물어본다면 무조건 후자를 고를 것이다. 비싸고 좋은 음식에 혹할 수도 있지만 분위기가 신경 쓰여 제대로 맛을 음미하지 못하느니 마음 편하게 쫄깃한 꼼장어 한 입에 시원한 어묵탕을 떠먹는 게 낫다. 나는 무의미하게 술 마시는 걸 좋아하지 않는다. 의미가 있어야 한다는 건 꼭 실질적으로 얻을 것이 있어야만 술자리에 간다는 게 아니다. 적어도 생존을 위해 음식을 씹어 넘기고 술을 용액 넘기듯이 마시기 싫다는 것이다. 함께하는 사람들과 작은 감정이라도 진심으로 나누거나 어떤 분위기라도 느껴야 진정한 술자리라 생각한다. 나에게 어디를 가느냐보다 누구랑 마시냐가 중요한 이유다. 그저 영혼 있는 술자리를 바랄 뿐이다. 시원함과 짜릿함, 맥주가 필요한 순간은 분명히 있다. 소주를 많이 마시는 요즘도 그 시작에는 맥주가 있다. 식당에 도착하면 우선 소맥을 말아서 시원하게 털어넣기 때문이다. 본격적인 소주의 시간에 앞서 마시는 소맥은 술자리에 포문을 열듯 내 목구멍을 열어준다. 그렇게 선 소맥 후 소주는 나만의 술자리 루틴이 되었다. 얼핏 맥주가 소주의 보조수단으로만 보일 수도 있지만 주인공이 되는 상황들도 있다. 한낮에 잔디밭에서 여유롭게 바람을 쐬며 마시는 캔맥주, 야외 수영장에서 한참을 놀다 숨을 돌리며 마시는 병맥주, 페스티벌에서 분위기를 즐기며 마시는 테이크아웃 컵에 담긴 생맥주까지 이렇듯 맥주가 잘 묻어나는 공기가 있다. 맥주가 어울리는 순간들은 많지만 무엇보다 가장 빛을 발할 때는 무더운 날이 아닐까 싶다. 주체할 수 없는 더위에 이마에 땀이 맺힌 채로 도착한 술집.
냉수도 해결할 수 없는 갈증은 얼음 생맥 한 잔으로 해결된다. 손잡이까지 차가운 맥주잔을 들고 벌컥벌컥 마시면 마치 바이킹이라도 빙의된 듯하다. 트림이 나오건 말건 신경 쓰지 않고 시원하게 넘기고 나면 쾌감을 느낀다. 그렇게 실컷 즐기다 생맥주 잔에 그대로 타마시는 소맥도 별미다. 이때는 맥주가 아니라 소주가 보조수단이다. 일반적인 소맥은 소주 다음에 맥주가 들어가지만 생맥잔에 타마실 때는 그 반대가 된다. 맥주의 시원함은 유지한 채 단지 모자란 취기를 채우기 위해 섞을 뿐이다. 마음 같아선 이 소맥은 맥소라고 부르고 싶다. 미지근한 소주, 와인, 막걸리, 위스키는 용납이 되지만 맥주는 그렇지 않다. 마시기 전 손에 닿을 때부터 마시는 순간, 마시고 나서까지 시원해야 맥주를 마신다고 할 수 있다. 특유의 탄산감은 미지근하면 그 매력이 상쇄되기 때문이다. 아무리 부드럽고 진한 맥주라도 차갑게 마시는 걸 좋아한다. 펜션에 놀러 갈 때면 장을 보고 숙소에 가서 제일 먼저 하는 행동이 있다. 바로 미지근하게 식어버린 맥주를 냉동실에 넣는 것. 만약 너무 오래 넣어 두었더라도 터지지만 않으면 문제가 되지 않는다. 어린 시절 즐겨 먹던 슬러시처럼 살얼음진 맥주를 보며 모두 감탄을 내지를 뿐이다. 아마 맥주를 마시는 대부분의 사람들이 이 광경을 좋아하지 않을까 싶다. 맥주나 한잔할까? 이 말에는 두 가지 의미가 있다. 첫 번째, 술을 많이 못 마시니 가볍게 맥주나 마시자. 두 번째, 오늘은 시원하게 맥주를 들이켜고 싶다. 개인적으로는 첫 번째 이유로 만나도 두 번째 이유처럼 마신다. 목을 찢는 탄산의 쾌감, 시원하게 넘긴 후 밀려오는 짜릿함. 맥주를 앞에 두고 이 매력들을 무시할 수는 없다. 모든 술들이 그렇듯 맥주도 그만의 끌림이 있다. 다른 술로 대체할 수 없는 갈증과 답답함이 밀려올 때 맥주를 찾았고 늘 해소시켜줬다. 아무리 소주를 자주 마신다 한들 맥주가 필요한 순간은 분명히 있다. 빗소리는 술을 부르고 한여름밤 비와 함께 취해간다. 비 오는 날은 그만의 소리를 담고 있다. 투둑, 두두둑, 쏴. 빗방울이 창문을 때리는 소리와 바닥에 떨어져 부딪히는 소리들. 그 소리를 들으며 감상해졌는 것도 잠시 이내 술 생각이 떠오른다. 비가 오면 술이 끌리는 신체적인 이유들, 정신적인 이유들이 있다고 하지만 나는 그저 비가 오는 날은 보통 날과는 사뭇 달라 술이 마시고 싶어진다. 구름이 해를 가려 어둑하고 빗줄기가 굵은 날이면 시야마저 흐리다. 한여름 뜨겁던 공기는 잠시 식어 시원하게까지 느껴진다. 평소와 다른 특별한 날이기에 술을 좋아하는 나로서는 그날을 그냥 보낼 수가 없다. 혼자서만 그렇다면 조금 서운할 수도 있지만 비 오는 날은 유독 술자리 동료들을 모으기도 수월하다. 비가 오면 왠지 모르게 울적해서 혼자 집에 가기 쓸쓸하다는 사람도 있고 원래 술을 마시고 싶었는데 비가 좋은 핑계가 되는 사람도 있다. 각자 저마다의 경험과 성향이 달라 이유도 다르겠지만 술이라는 같은 목표로 3355 모이기 시작한다. 뭐 먹을래? 파전에 막걸리, 삼겹살에 소주, 회에 소주처럼 비를 대표하는 조합들이
사람들의 입에서 쏟아져 나온다. 평소라면 메뉴 선택에 적극적이지 않던 친구마저 의견을 더하는 날이기에 적어도 먹고 싶은 게 없어서 고민할 일은 없다. 개인적으로 비 오는 날에는 안주에 개의치 않는다. 오로지 비를 즐길 수 있는 곳이냐가 중요하다. 통유리나 어닝이 있어서 바깥에서 내리는 비를 보고 들을 수 있는 곳. 그런 곳이라면 입으로 넣는 안주보다 눈과 귀로 즐기는 안주에 술이 더 달게 느껴진다. 장우산을 챙겨 추적추적 내리는 비를 뚫고 목적지로 택한 고깃집으로 향하는 길. 옷을 적시는 비바람에 찝찝해하면서도 기다리던 순간을 곧 맞이한다는 생각에 발걸음만은 가볍다. 줄이 길게 늘어선 전집을 지나 고깃집에 도착하면 서둘러 빗방울을 털어내고 자리를 잡는다. 고기 굽는 냄새와 밖에서 떨어지는 비 냄새가 섞일 때쯤 술 한 잔을 넘긴다. 빗소리와 사람들의 목소리가 조화롭게 섞여 기분 좋은 소음을 만들어내며 술자리는 무르익어 간다. 한창 기분 좋아질 때쯤 빗소리가 거세지면 식당 안은 잠시 웅성거리는 소리로 가득 찬다. 집에 어떻게 가지? 엄청 많이 오네? 그냥 나가서 슬리퍼 살까? 그칠 때까지 마셔보자. 단체로 스포츠 중계를 관람하듯 비를 바라보며 저마다 한마디씩 던지기도 하고 천둥이라도 치면 다 같이 탄성을 내지르기도 한다. 이렇듯 평상시 날씨라면 볼 수 없는 광경, 들을 수 없는 소리, 맡을 수 없는 냄새를 맡는 게 비 오는 날의 묘미가 아닐까 싶다. 해가 쨍쨍한 여름날의 한가운데에서 만나는 비는 무더운 일상에 반가운 단비로 젖어든다. 1년에 몇 달 되지 않는 계절, 한 계절에 며칠 되지 않는 날들에 술을 안 마실 수가 없다. 어찌 보면 특별한 날을 기념하는 의식일 수도 있다. 이 정도로 비와 함께 술을 마시는 걸 좋아하다 보니 세상에 홍수라는 재난이 없다면 비가 더 자주 왔으면 좋겠다라는 생각도 해본다. 그러다가도 특별하다는 의미가 퇴색해질 것 같아 그만하고 다음 비를 기다린다. 풍경을 감상하며 가을 한강에서 그늘을 찾지 못하면 견딜 수 없었던 한강공원에 선선한 바람이 불어오기 시작할 때 무더운 여름이 끝나감을 느낀다. 하늘은 높고 푸르며 습했던 공기는 산뜻해져 간다. 태양이 내리쬐던 여름엔 하늘을 자주 올려다보지 못했지만 탁 트인 가을에 한강에 앉아 있다 보면 절로 올려다보게 된다. 그렇게 평화롭게 캔맥주를 마시며 가을을 감상한다. 한강이 좋은 건 술을 마시다 노곤해지면 잠시 누워 쉴 수 있다는 점이다. 흘러가는 강 앞에서 취하고 눕는 것을 반복하다 보면 이만한 신선 노름이 있을까 싶다. 저녁에 가까워지면 주황빛을 내뿜는 해는 푸르렀던 하늘을 보랏빛으로 물들인다. 뚜렷한 색으로 정의할 수 없는 오묘한 빛깔의 노을은 사람들의 시선을 빼앗는다. 저기 좀 봐, 진짜 예쁘다. 아름다웠던 하늘의 감상이 끝나면 형형색색 불을 밝히는 대교와 빌딩들이 모습을 드러낸다. 해가 지기 전이나 지고 나서나 가을의 한강은 계속해서 볼거리를 만들어낸다. 그 풍경들은 대화하려 애쓰지 않아도 술자리를 어색하지 않게 만들어준다. 저녁이 지나 밤이 될수록 사람들은 취해가고 한강은 시끌벅적해진다.
가을이 지나고 겨울이 오면 몇 달은 바깥바람을 쐬며 술을 마실 수 없어서인지 아무도 쉽게 발걸음을 떼지 않는다. 가을은 그렇다. 덥고 습했던 여름을 보낸 보상을 받는 계절이며 실내에서 웅크려야 할 겨울을 앞에 두고 마지막으로 맘 편히 야외를 즐길 수 있는 계절이다. 누군가는 가을이 오면 독서를 떠올리고 억새밭으로 떠나기도 하며 단풍 가득한 산을 오르기도 한다. 이처럼 각자의 취향대로 가을을 즐기듯 술을 좋아하는 사람들도 그들만의 방법으로 가을을 즐긴다. 한강에서 높은 하늘과 탁 트인 풍경을 즐기며 맥주를 넘기기도 하고 야장에서 신선한 바람을 즐기며 소주를 넘기기도 한다. 이렇듯 같은 술자리라도 가을의 정취는 그만의 분위기를 만들어낸다. 가을 하면 쓸쓸함이라는 감정을 흔히 떠올리지만 사람들과 밖에 나가 잔을 부딪히다 보면 쓸쓸함은 행복감으로 채워진다. 나 또한 가을이 되면 한강에 자리를 펴고 술을 넘기며 가을을 즐기고 있을 테니까. 밤바다는 위태한 낭만을 만들고 춥기 그리고 느긋하게 찾아온 밤바다. 어린 시절 바다를 갈 때면 늘 아침 일찍 출발했었다. 교통체증을 피할 수 있고 휴일이라면 알차게 보내야 한다는 이유들로. 쉬고 먹고 즐기기 위해 알람 소리에 시달리는 건 나에게는 큰 모순이었다. 전날 밤부터 다음날 일어날 생각에 신경이 곤두서 있는 것도 편치 않았다. 어른들 없이도 여행 갈 수 있는 나이가 되면서 토요일 아침이 아닌 금요일 저녁 늦음하기 바다로 떠났다. 차도 막히지 않았고 새벽 기상에 거슬릴 일도 없었다. 살짝 늦은 저녁, 바다에 도착하자마자 코로 큰 호흡을 들이키며 바다 내음을 맞는다. 비로소 바다에 왔음을 실감하며 사람들의 목소리와 바다를 비추는 조명이 가득한 거리로 발걸음을 옮긴다. 비릿한 내음이 짙어지면 이내 조개구이집들이 보인다. 해가 진 바다의 신선한 공기는 뜨끈한 연탄불을 맞이할 준비까지 마쳤다. 바다의 곁에서 바다를 닮은 냄새와 맛을 느낀다는 것, 조개구이로 바다에서의 저녁을 채우는 이유다. 맥주로 입가심을 한 뒤 조개 한 입에 소주 첫 잔을 넘긴다. 그제야 밤에 들어선 바다가 보이기 시작한다. 연거푸 잔을 꺾어대며 가끔씩 고개를 돌려 밤바다를 바라본다. 분위기에 취했지만 아직 술에 취하지 않은 상태. 하지만 금세 병이 늘어가며 취기는 밤바다의 분위기와 함께 나를 적신다. 곧 마지막 잔을 비우고 바라만 보던 해변으로 향한다. 취한 나를 기다렸다는 듯 달빛에 비치던 윤술이 발밑까지 와 잘게 부서진다. 마중 나온 잔파도에 화답하기 위해 신발을 벗고 발을 담가본다. 밤바다는 푸른 빛을 감췄지만 어둑한 표면 위로 온갖 빛을 비춘다. 밤에 치는 파도 소리는 낮과는 다르게 사람들의 목소리를 감싼다. 그 모습과 소리에 빠져들며 밤바다의 품을 느껴본다. 홀로 감상해졌다가도 친구들과 짠내나는 바닷물을 끼얹어도 본다. 얕은 해변을 한동안 첨벙대다 어느새 파도의 끝을 놓쳐버린다. 그 와중에도 슬기운은 붙잡고 있기에 굳이 찾으려 노력하지 않는다. 우리는 그저 구속되지 않은 순간을 만끽할 뿐이다.
그렇게 바닷물과 모래사장을 오가며 안락한 밤바다를 위태로운 낭만으로 채워간다. 시간이 얼마나 흐른지도 모른다. 정강이까지 물이 찰랑이는 걸 느낄 때쯤 취기는 파도와 함께 쓸려나간다. 그만 나가자. 사고 나겠다. 그래, 술이나 한 잔 더 하자. 다 깼다. 살짝 올라온 취기는 바다를 더 풍부하게 느끼게 해줬고 친구들과의 추억을 더 깊게 만들어줬다. 그 낭만이 더 위태로워지기 전 쓸려나간 취기를 다시 찾으러 떠난다. 느긋하게 찾아온 밤바다를 잠시 뒤로하지만 그곳에서 나눈 교감은 간직한 채 잔을 기울인다. 그렇게 술과 바다는 아무런 조건 없이 낭만을 선사했다. 모래사장에 와인을 묻고 캐리어에 다리를 올린 채로 봄, 그것도 평일 낮에 해운대는 사람보다 갈매기가 더 많이 보인다. 한산한 해변을 곁에 두고 산책로를 따라 캐리어를 끌며 걸었다. 한여름의 해운대였다면 그렇게 한적하게 걸을 수도 없었을 것이다. 여유로운 해운대는 처음이었기에 같이 간 형과 함께 바다를 즐기기로 마음먹었다. 편의점에서 돗자리와 맥주를 사와 해변 한가운데 자리를 펴고 캐리어에 다리를 올린 채로 누웠다. 모래사장의 푹신함과 걸음을 멈추고 늘어뜨린 다리는 그날 여행의 시작을 편안하게 만들어주었다. 그렇게 여유를 부리다가 전날 숙소에서 마시다 남은 와인을 꺼냈다. 그리고 종이컵에 와인을 따르려는 순간 빗방울이 떨어지기 시작했다. 비 오는 것 같은데? 함께 간 형과 잠시 고민을 하다가 이 정도면 여행적 허용이라며 와인병을 들었다. 하지만 컵에 따르려는 순간 빗줄기가 굵어졌다. 잠깐 피해야겠는데요? 아, 귀찮다. 돗자리를 펴고 접는 일은 여간 귀찮은 일이 아니다. 거기에 여행짐까지 들고 비를 피하는 건 더욱. 잠시 비를 피하다 빗줄기가 가늘어지자 다시 돗자리를 피러 해변으로 향했다. 그 순간 이건 하늘이 장난을 치는 것이라고 밖에 받아들일 수 없는 상황이 펼쳐졌다. 빗방울은 우리의 머리를 얄밉게 때리기 시작했다. 하지만 후퇴는 없다고 선언하며 비상용 우산을 해변에 꼽고 돗자리를 폈다. 계속해서 가늘어지다 굵어지다를 반복하는 빗방울을 무시한 채 안주거리를 사러 떠났다. 근처 피자집에서 포장을 기다리며 밖을 바라봤다. 비는 우리를 괴롭혔지만 실내에서 바라보는 흐린 바다는 운치가 느껴졌다. 피자를 들고 자리로 돌아가 와인 대신 캔맥주를 땄다. 맥주는 고로 미지근해지기 전에 마셔야 제맛이니까. 빗방울 토핑을 덧입힌 피자를 한 입에 베어 물고 맥주를 들이켠다. 그 순간 비 때문에 고생했던 일은 깨끗하게 사라진다. 그렇게 맥주를 비우는 순간에도 비는 오락가락하고 바람은 불어왔다. 우산을 고정하기도 귀찮아 내던지고 이어서 와인을 따른다. 와인병을 모래사장에 살짝 묻어두고 분위기 좀 내보자며 핸드폰으로 감성적인 음악도 틀어놓는다. 비는 잦아들고 흐릿한 지평선만이 눈앞에 보인다. 맥주와 와인으로 취해가는 해운대. 대낮이지만 시간은 전혀 개의치 않았다. 서로 대화를 하지 않고 그저 그 분위기를 즐기고 있었다. 여행지에서 술을 마시는 건 서울에서 마시는 것과 다른 느낌을 준다.
보지 못했던 풍경 속을 거닐며 휴식의 해방감을 느끼고 톱니바퀴 같은 일상을 신경 쓰지 않아도 된다. 비를 맞아도 캐리어를 대충 던져둬도 술병을 어디에 고정시켜 놓아도 상관없다. 그저 그곳의 공기와 함께 취해갈 뿐이다. 예상치 못했던 광경이 펼쳐지고 평소와는 다른 분위기를 느껴도 의연한 상황. 아무것도 거리끼지 않고 내가 하고 싶은 걸 하는 순간 비, 짐, 바람마저 품으며 그곳의 낭만 속에서 술을 즐겼다. 항상 복잡하게 무언가를 생각해오며 살았는데 비 오는 해운대에서만큼은 녹아들기만 했다. 다시 휴식을 찾게 된다면 이런 시간을 보내고 있지 않을까 싶다. 에필로그. 술에 왜 이렇게 진심이야? 나를 술 예찬론자로까지 보는 사람들은 이런 질문들을 던진다. 그것도 함께 술을 마시면서. 나는 술에 진심일 수밖에 없다. 술로 인해 잃은 것보다 얻은 게 더 많으니. 사시사철 술을 마시는데 잃는 게 많았다면 지금쯤 난 아무런 의지 없이 술을 원망하며 살아가고 있었을 것이다. 하지만 전혀 그렇게 살고 있지 않다. 이 책을 쓰면서도 하고 싶은 말이 잘 표현되지 않으면 캔맥주에 소주를 타 마셨다. 가만히 앉아 고민해도 어떻게든 써내려가긴 했을 것이다. 하지만 내가 좋아하는 술로 환기를 시켰을 때 더 잘 써내려갔다. 술이란 내겐 이런 존재다. 살아가는데 윤활유 같은 역할을 한다. 물론 이런 경험들도 술을 좋아하는 사람들만 공감할 것이다. 그래서 술에 대한 이야기를 술을 좋아하는 사람들과 나누고 싶었다. 술자리에서 나눌 수 있는 이야기들을 쉽게 만날 수 없는 사람들에게도 하고 싶었고, 술자리에서 차마 하지 못한 이야기들을 책에 담아 말하고 싶었다. 술의 부정적인 영향도 분명히 있다. 하지만 그를 마다하고 우리가 술을 계속 마시는 이유도 분명히 있다. 부정적인 부분은 해결해 나가되 긍정적인 부분을 더 낭만적으로 즐겨나가면 좋지 않을까 싶다. 어차피 술을 좋아하게 된 이상 인생에서 뗄 수 없는 동반자가 되어버렸으니까. 유독 바빴던 날 일을 마치고 술로 하루를 마무리한 적이 있었다. 그 술은 너무도 달았다. 그때처럼 이 책을 마무리 짓고 나서도 기분 좋게 한잔하려 한다. 독자분들도 이 책을 다 읽으셨다면 한 잔 걸치면서 자신의 알콜 라이프를 회상해보면 어떨까 싶다. 오늘도 끝까지 낭독을 들어주신 꿀밤님들께 진심으로 감사드립니다. 굿나잇. 안녕하세요. 오늘도 모든 소란을 잠재우고 당신의 기분을 편안하게 만들어줄 다정한 목소리 이나읍입니다. 제 낭독 영상은 대부분 배경음악이 있는 버전과 없는 버전 두 가지를 같이 올리고 있으니 원하시는 버전으로 골라서 들어주세요. 오늘 함께 읽을 책은 잔주 작가의 에세이 술의 주성분은 낭만입니다. 이 책에서는 술은 취하기 위한 도구가 아니라 하루의 끝에서 마음을 풀어주는 매개이자 사람과 사람 사이를 이어주는 언어로 등장합니다. 잔을 기울이는 순간마다 스며드는 기억, 관계의 온기, 때로는 혼자만의 고요까지 작가는 술이라는 소재를 통해 삶의 장면들을 담담하고도 솔직하게 길어 올립니다.
이 책에서는 화려한 사건보다 우리가 이미 지나쳐온 순간들에 귀를 기울이게 됩니다. 말하지 못했던 감정, 애써 웃어넘겼던 밤, 그리고 누구에게나 있었을 법한 그날의 공기까지. 페이지를 넘길수록 이야기는 점점 개인적인 고백처럼 다가오고 어느새 당신의 경험과 겹쳐지기 시작할 겁니다. 지금부터 읽어내려갈 문장들 속에는 오늘 하루를 마무리하는 가장 느린 속도가 담겨 있습니다. 이 낭독이 끝날 때쯤 당신도 마음속에 작은 잔 하나를 내려놓고 싶어질지도 모릅니다. 그럼 술에 주성 부는 낭만, 지금부터 함께 읽어보겠습니다. 자랑보다는 공감을. 술에 대한 지식. 소주를 주로 마시지만 위스키나 와인, 전통주를 안 좋아하는 건 아니다. 집에 사놓고 편하게 마시거나 유독 끌리는 날 종종 찾곤 한다. 지인들의 추천으로 마실 때도 있는데 그럴 때면 취하기 전에 맛을 느껴본다. 괜찮다고 판단되면 시원시원하게 없애버리는 성향 탓에 초반에는 의식이라도 한 듯 느릿하게 마신다. 계속해서 손이 가면 사진을 찍거나 메모로 저장해 놓고 꼭 다시 마시겠다고 다짐한다. 시간이 지나 술집 혹은 바틀샵에서 그 술들을 찾을 때면 앨범과 메모장을 한참 동안 뒤져본다. 친구들과 와인바에 갔을 때도 그런 상황이 있었다. 뭘 그렇게 찾아? 저번에 괜찮은 거 찍어놨었거든. 어떤 건데? 화이트 와인인데 드라이 했었어. 근데 레드도 상관없어. 하나 추천해 줄까? 좋지. 새로운 것도 한번 마셔보자. 와인 이름이나 품종을 외우고 다니는 친구가 있으면 걱정이 없다. 나는 전통주 회사에서 잠시 일했던 적이 있어서 전통주를 추천하고 친구들은 와인을 추천해주며 서로 맛있는 술들을 공유했다. 이렇게 좋은 정보들을 편히 공유하는 친구들이 있는 반면 편치 않았던 경험도 있었다. 너 얼마 전에 와인 클래스 갔다 왔지? 드라이한 거 추천 좀 해주라. 탄닌감이 있는 거? 떫은 거 말하는 거지? 맞아. 그게 좋은 거야. 집에 디캔더는 있고? 떫은 거 말한 게 아닌데. 디캔더 없어. 그게 있어야 제대로 마시는 거야. 와인에 대한 얕은 지식은 있었지만 깊게 아는 건 아니기에 조용히 듣고 있었다. 하지만 언짢은 기분은 어쩔 수 없었다. 진심으로 알려주는 게 아니라 그저 용어들을 자랑하는 느낌이었다. 무지가 자랑은 아니지만 전문적인 척 하는 것보다는 낫다고 생각했다. 앞으로 겸손하게 알아가면 되니까. 하지만 그 순간은 좀 편하게 말하자면 재수없었다. 내가 친구가 아니었어도 저렇게 설명했을까? 정말 와인이 좋아져서 배우러 간 게 아니고 다른 목적이 있었나? 여러 생각을 해봐도 나라면 그러지 않았을 텐데 라는 생각이 컸다. 누군가 나에게 묵직한 막걸리를 추천해달라고 하면 정성스레 여러 예시를 들어서 설명해주고 증류주를 추천해달라고 하면 그 친구가 넘길 수 있는 도수까지 고려해서 알려줬었다. 모두가 나 같을 순 없겠지만 너와 맞지 않는 사람들은 존재했다. 반면 위스키를 함께 넘기던 다른 친구의 모습은 너무도 친근했다. 이거 나 요새 마시는 건데 괜찮더라. 마셔봐. 메이커스 마크? 이거 자주 보여서 궁금했는데. 마셔봐. 향도 한번 맡아보고. 좋은데? 달달한 것 같기도 하고.
와, 근데 좀 세다. 술 좋아한다고 좀 느끼네? 센 게 밀을 특이한 거 써서 매운 걸 거야. 어떻게 그렇게 잘 알아? 내 스타일이라 유튜브 좀 찾아봤지. 어색함 없는 대화가 계속해서 이어지며 자연스럽게 위스키를 알아갔다. 버번 위스키라는 종류가 어떻고 향이나 재료는 어떤지에 대해. 잘 몰랐을 때야 대충 집 진열장에 본 로고를 기억했다 사거나 형들이 사오는 것만 마셨는데 이젠 그렇지 않다. 각자가 좋아하는 술들이 생기고 그에 대한 지식도 조금씩 생기고 있다. 그 지식은 혼자 찾아보기도 하고 누군가에게 배우기도 한다. 중요한 건 술을 깊게 알아가고 싶은 관심도는 함께한 분위기와도 연관이 되어 있다는 것이다. 용어나 지식을 외운 지 얼마 안 된 듯 딱딱하게 내뱉던지 자연스럽게 즐기면서 공감과 대화로 호기심을 유발하던지 둘 다 정보를 공유하는 건 맞지만 그 대화를 나눌 때의 분위기는 상극이다. 이 둘의 차이는 술에만 해당되는 게 아니다. 음악을 듣다가 괜찮아서 제목을 물어봤을 뿐인데 알고 싶지 않던 정보와 거추장스러운 용어까지 주절주절 말하는 사람. 호응이 있으면 질문과 답변을 자연스레 주고받는 사람. 나는 위스키를 알려줬던 친구와의 경험처럼 후자에게 호감이 간다. 술에 대해 진지하게 알고 싶어졌을 때에도 바디감이 어떻고 드라이한 게 어떤 건지에 대해 시험 공부하듯 외우지 않았다. 술을 좋아했고 여러 술들을 자주 맛보다 보니 자연스럽게 이해하게 되었다. 여유와 관심이 생긴다면 술에 대한 전문적인 지식을 쌓을 의향도 충분히 있다. 다만 그 시작은 끌림이고 과정은 몰입이며 끝은 어우러짐일 것이다. 영혼 없이 배우거나 뽐내듯 설명하지 않겠다는 뜻이다. 알면 알수록 즐길 수 있는 폭이 더 넓어지는 데는 공감한다. 다만 얻은 지식에만 끌려다니는 것엔 공감하지 않는다. 술과 함께하며 얻는 자유로운 체득이 더 값지다고 생각하기에 술은 본인의 교양을 자랑하기 위한 수단이 아니다. 취향을 나누고 공감대를 형성하며 더 좋은 술자리로 향하게 하는 주인공이다. 우리는 술들이 잘 발효되고 숙성되기만을 기다리고 즐길 준비만 하면 된다. 좋은 술을 즐길 수만 있다면 꾸밈 없이 알아갈 거니까. 어디를 가느냐보다 누구랑 마시느냐. 영원히는 술자리를 바라며 오랜만에 단체 모임에서 친한 친구들만 쏙 빠진 상황, 불편한 상사와의 저녁 식사, 어색한 친척들과의 명절 술자리, 아무리 맛있는 음식과 함께해도 도저히 술맛이 날 수 없는 자리들이다. 어떻게든 어색하고 불편한 분위기를 타개하려 노력해보지만 근본적인 문제는 해결되지 않는다. 자발적으로 원해서 간 자리가 아니라 어쩔 수 없는 이유로 원치 않는 술자리를 가진 상황이기 때문이다. 술 기운이 올라오면 어지간히 기분이 좋아질 법도 한데 그러기도 쉽지 않다. 억지로 건배 타이밍을 맞추는 것도 힘들어서 조용히 혼자 마시기도 하고 아예 안 마시려고도 해보지만 괜한 이목만 끄는 일이라 참고 만다. 젓가락질과 건배만 의무적으로 할 뿐이다. 그래도 그 기회로 친해질 여지가 있지 않을까란 생각을 하다가도 친해질 거였으면 진작 친해졌을 거란 생각에 다시 마음을 접는다. 아예 처음 보는 사람들이면 알아가기라도 하겠지만 지내온 세월 동안 서로 맞지 않는다는 걸 암묵적으로 인지한 사이일 테니 남은 힘을 좋아하는 술자리에서 쓰기로 하고
잠시 힘을 빼놓은 채 힘겨운 시간을 보낸다. 반면 편한 동네 친구, 마음이 잘 통하는 동료, 오랜만에 봐도 어제 본 것 같은 동창들을 만나면 어딜 가든 술맛이 돈다. 심지어 마땅히 갈 곳이 없어 아무 술집에 들어가서 닭똥집을 시켜도 몇 시간이나 쉴 새 없이 떠들 수 있다. 가장 좋은 건 가고 싶던 맛집에서 함께 술을 곁들이는 것이다. 서로의 취향도 잘 알기에 한잔하자며 약속이 잡히면 평소에 저장해놨던 맛집 리스트를 톡방에 풀어놓는다. 만약 그 집에 갔는데 웨이팅이 심하거나 휴무여도 상관없다. 정말 원한다면 웨이팅도 해줄 친구들이고, 그게 아니라면 근처 유사 맛집을 가도 원조 맛집만큼이나 맛있는 분위기가 만들어지기 때문이다. 그렇기에 예상치 못한 상황이 오더라도 잠깐 당황할지언정 좌절하지 않는다. 누가 나에게 불편한 사람과 비싼 음식을 먹을 건지, 편한 사람과 아무 안주나 먹을 건지 물어본다면 무조건 후자를 고를 것이다. 비싸고 좋은 음식에 혹할 수도 있지만 분위기가 신경 쓰여 제대로 맛을 음미하지 못하느니 마음 편하게 쫄깃한 꼼장어 한 입에 시원한 어묵탕을 떠먹는 게 낫다. 나는 무의미하게 술 마시는 걸 좋아하지 않는다. 의미가 있어야 한다는 건 꼭 실질적으로 얻을 것이 있어야만 술자리에 간다는 게 아니다. 적어도 생존을 위해 음식을 씹어 넘기고 술을 용액 넘기듯이 마시기 싫다는 것이다. 함께하는 사람들과 작은 감정이라도 진심으로 나누거나 어떤 분위기라도 느껴야 진정한 술자리라 생각한다. 나에게 어디를 가느냐보다 누구랑 마시냐가 중요한 이유다. 그저 영혼 있는 술자리를 바랄 뿐이다. 시원함과 짜릿함, 맥주가 필요한 순간은 분명히 있다. 소주를 많이 마시는 요즘도 그 시작에는 맥주가 있다. 식당에 도착하면 우선 소맥을 말아서 시원하게 털어넣기 때문이다. 본격적인 소주의 시간에 앞서 마시는 소맥은 술자리에 포문을 열듯 내 목구멍을 열어준다. 그렇게 선 소맥 후 소주는 나만의 술자리 루틴이 되었다. 얼핏 맥주가 소주의 보조수단으로만 보일 수도 있지만 주인공이 되는 상황들도 있다. 한낮에 잔디밭에서 여유롭게 바람을 쐬며 마시는 캔맥주, 야외 수영장에서 한참을 놀다 숨을 돌리며 마시는 병맥주, 페스티벌에서 분위기를 즐기며 마시는 테이크아웃 컵에 담긴 생맥주까지, 이렇듯 맥주가 잘 묻어나는 공기가 있다. 맥주가 어울리는 순간들은 많지만 무엇보다 가장 빛을 발할 때는 무더운 날이 아닐까 싶다. 주체할 수 없는 더위에 이마에 땀이 맺힌 채로 도착한 술집. 냉수도 해결할 수 없는 갈증은 얼음 생맥 한 잔으로 해결된다. 손잡이까지 차가운 맥주잔을 들고 벌컥벌컥 마시면 마치 바이킹이라도 빙의된 듯하다. 트림이 나오건 말건 신경 쓰지 않고 시원하게 넘기고 나면 쾌감을 느낀다. 그렇게 실컷 즐기다 생맥주 잔에 그대로 타마시는 소맥도 별미다. 이때는 맥주가 아니라 소주가 보조수단이다. 일반적인 소맥은 소주 다음에 맥주가 들어가지만 생맥잔에 타마실 때는 그 반대가 된다. 맥주의 시원함은 유지한 채 단지 모자란 취기를 채우기 위해 섞을 뿐이다. 마음 같아선 이 소맥은 맥소라고 부르고 싶다. 미지근한 소주, 와인, 막걸리,
위스키는 용납이 되지만 맥주는 그렇지 않다. 마시기 전 손에 닿을 때부터 마시는 순간, 마시고 나서까지 시원해야 맥주를 마신다고 할 수 있다. 특유의 탄산감은 미지근하면 그 매력이 상쇄되기 때문이다. 아무리 부드럽고 진한 맥주라도 차갑게 마시는 걸 좋아한다. 펜션에 놀러 갈 때면 장을 보고 숙소에 가서 제일 먼저 하는 행동이 있다. 바로 미지근하게 식어버린 맥주를 냉동실에 넣는 것. 만약 너무 오래 넣어두었더라도 터지지만 않으면 문제가 되지 않는다. 어린 시절 즐겨 먹던 슬러시처럼 살얼음진 맥주를 보며 모두 감탄을 내지를 뿐이다. 아마 맥주를 마시는 대부분의 사람들이 이 광경을 좋아하지 않을까 싶다. 맥주나 한잔할까? 이 말에는 두 가지 의미가 있다. 첫 번째, 술을 많이 못 마시니 가볍게 맥주나 마시자. 두 번째, 오늘은 시원하게 맥주를 들이켜고 싶다. 개인적으로는 첫 번째 이유로 만나도 두 번째 이유처럼 마신다. 목을 찢는 탄산의 쾌감, 시원하게 넘긴 후 밀려오는 짜릿함. 맥주를 앞에 두고 이 매력들을 무시할 수는 없다. 모든 술들이 그렇듯 맥주도 그만의 끌림이 있다. 다른 술로 대체할 수 없는 갈증과 답답함이 밀려올 때 맥주를 찾았고 늘 해소시켜줬다. 아무리 소주를 자주 마신다 한들 맥주가 필요한 순간은 분명히 있다. 빗소리는 술을 부르고 한여름밤 비와 함께 취해간다. 비 오는 날은 그만의 소리를 담고 있다. 투둑, 두두둑, 쏴. 빗방울이 창문을 때리는 소리와 바닥에 떨어져 부딪히는 소리들. 그 소리를 들으며 감상해졌는 것도 잠시 이내 술 생각이 떠오른다. 비가 오면 술이 끌리는 신체적인 이유들, 정신적인 이유들이 있다고 하지만 나는 그저 비가 오는 날은 보통 날과는 사뭇 달라 술이 마시고 싶어진다. 구름이 해를 가려 어둑하고 빗줄기가 굵은 날이면 시야마저 흐리다. 한여름 뜨겁던 공기는 잠시 식어 시원하게까지 느껴진다. 평소와 다른 특별한 날이기에 술을 좋아하는 나로서는 그날을 그냥 보낼 수가 없다. 혼자서만 그렇다면 조금 서운할 수도 있지만 비 오는 날은 유독 술자리 동료들을 모으기도 수월하다. 비가 오면 왠지 모르게 울적해서 혼자 집에 가기 쓸쓸하다는 사람도 있고 원래 술을 마시고 싶었는데 비가 좋은 핑계가 되는 사람도 있다. 각자 저마다의 경험과 성향이 달라 이유도 다르겠지만 술이라는 같은 목표로 삼삼오오 모이기 시작한다. 뭐 먹을래? 파전에 막걸리, 삼겹살에 소주, 회에 소주처럼 비를 대표하는 조합들이 사람들의 입에서 쏟아져 나온다. 평소라면 메뉴 선택에 적극적이지 않던 친구마저 의견을 더하는 날이기에 적어도 먹고 싶은 게 없어서 고민할 일은 없다. 개인적으로 비 오는 날에는 안주에 개의치 않는다. 오로지 비를 즐길 수 있는 곳이냐가 중요하다. 통유리나 어닝이 있어서 바깥에서 내리는 비를 보고 들을 수 있는 곳. 그런 곳이라면 입으로 넣는 안주보다 눈과 귀로 즐기는 안주에 술이 더 달게 느껴진다. 장우산을 챙겨 추적추적 내리는 비를 뚫고 목적지로 택한 고깃집으로 향하는 길. 옷을 적시는 비바람에 찝찝해하면서도 기다리던 순간을 곧 맞이한다는 생각에 발걸음만은 가볍다. 줄이 길게 늘어선 전집을 지나 고깃집에 도착하면
서둘러 빗방울을 털어내고 자리를 잡는다. 고기 굽는 냄새와 밖에서 떨어지는 비 냄새가 섞일 때쯤 술 한 잔을 넘긴다. 빗소리와 사람들의 목소리가 조화롭게 섞여 기분 좋은 소음을 만들어내며 술자리는 무르익어 간다. 한창 기분 좋아질 때쯤 빗소리가 거세지면 식당 안은 잠시 웅성거리는 소리로 가득 찬다. 집에 어떻게 가지? 엄청 많이 오네? 그냥 나가서 슬리퍼 살까? 그칠 때까지 마셔보자. 단체로 스포츠 중계를 관람하듯 비를 바라보며 저마다 한마디씩 던지기도 하고 천둥이라도 치면 다 같이 탄성을 내지르기도 한다. 이렇듯 평상시 날씨라면 볼 수 없는 광경, 들을 수 없는 소리, 맡을 수 없는 냄새를 맡는 게 비 오는 날의 묘미가 아닐까 싶다. 해가 쨍쨍한 여름날의 한가운데에서 만나는 비는 무더운 일상에 반가운 단비로 젖어든다. 1년에 몇 달 되지 않는 계절, 한 계절에 며칠 되지 않는 날들에 술을 안 마실 수가 없다. 어찌 보면 특별한 날을 기념하는 의식일 수도 있다. 이 정도로 비와 함께 술을 마시는 걸 좋아하다 보니 세상에 홍수라는 재난이 없다면 비가 더 자주 왔으면 좋겠다라는 생각도 해본다. 그러다가도 특별하다는 의미가 퇴색해질 것 같아 그만하고 다음 비를 기다린다. 풍경을 감상하며 가을 한강에서 그늘을 찾지 못하면 견딜 수 없었던 한강공원에 선선한 바람이 불어오기 시작할 때 무더운 여름이 끝나감을 느낀다. 하늘은 높고 푸르며 습했던 공기는 산뜻해져 간다. 태양이 내리쬐던 여름엔 하늘을 자주 올려다보지 못했지만 탁 트인 가을에 한강에 앉아 있다 보면 절로 올려다보게 된다. 그렇게 평화롭게 캔맥주를 마시며 가을을 감상한다. 한강이 좋은 건 술을 마시다 노곤해지면 잠시 누워 쉴 수 있다는 점이다. 흘러가는 강 앞에서 취하고 눕는 것을 반복하다 보면 이만한 신선 노름이 있을까 싶다. 저녁에 가까워지면 주황빛을 내뿜는 해는 푸르렀던 하늘을 보랏빛으로 물들인다. 뚜렷한 색으로 정의할 수 없는 오묘한 빛깔의 노을은 사람들의 시선을 빼앗는다. 저기 좀 봐, 진짜 예쁘다. 아름다웠던 하늘의 감상이 끝나면 형형색색 불을 밝히는 대교와 빌딩들이 모습을 드러낸다. 해가 지기 전이나 지고 나서나 가을의 한강은 계속해서 볼거리를 만들어낸다. 그 풍경들은 대화하려 애쓰지 않아도 술자리를 어색하지 않게 만들어준다. 저녁이 지나 밤이 될수록 사람들은 취해가고 한강은 시끌벅적해진다. 가을이 지나고 겨울이 오면 몇 달은 바깥바람을 쐬며 술을 마실 수 없어서인지 아무도 쉽게 발걸음을 떼지 않는다. 가을은 그렇다. 덥고 습했던 여름을 보낸 보상을 받는 계절이며 실내에서 웅크려야 할 겨울을 앞에 두고 마지막으로 맘 편히 야외를 즐길 수 있는 계절이다. 누군가는 가을이 오면 독서를 떠올리고 억새밭으로 떠나기도 하며 단풍 가득한 산을 오르기도 한다. 이처럼 각자의 취향대로 가을을 즐기듯 술을 좋아하는 사람들도 그들만의 방법으로 가을을 즐긴다. 한강에서 높은 하늘과 탁 트인 풍경을 즐기며 맥주를 넘기기도 하고 야장에서 신선한 바람을 즐기며 소주를 넘기기도 한다. 이렇듯 같은 술자리라도 가을의 정취는
그만의 분위기를 만들어낸다. 가을 하면 쓸쓸함이라는 감정을 흔히 떠올리지만 사람들과 밖에 나가 잔을 부딪히다 보면 쓸쓸함은 행복감으로 채워진다. 나 또한 가을이 되면 한강에 자리를 펴고 술을 넘기며 가을을 즐기고 있을 테니까. 밤바다는 위태한 낭만을 만들고 춥기 그리고 느긋하게 찾아온 밤바다. 어린 시절 바다를 갈 때면 늘 아침 일찍 출발했었다. 교통체증을 피할 수 있고 휴일이라면 알차게 보내야 한다는 이유들로. 쉬고 먹고 즐기기 위해 알람 소리에 시달리는 건 나에게는 큰 모순이었다. 전날 밤부터 다음날 일어날 생각에 신경이 곤두서 있는 것도 편치 않았다. 어른들 없이도 여행 갈 수 있는 나이가 되면서 토요일 아침이 아닌 금요일 저녁 늦음하기 바다로 떠났다. 차도 막히지 않았고 새벽 기상에 거슬릴 일도 없었다. 살짝 늦은 저녁, 바다에 도착하자마자 코로 큰 호흡을 들이키며 바다 내음을 맞는다. 비로소 바다에 왔음을 실감하며 사람들의 목소리와 바다를 비추는 조명이 가득한 거리로 발걸음을 옮긴다. 비릿한 내음이 짙어지면 이내 조개구이집들이 보인다. 해가 진 바다의 신선한 공기는 뜨끈한 연탄불을 맞이할 준비까지 마쳤다. 바다의 곁에서 바다를 닮은 냄새와 맛을 느낀다는 것, 조개구이로 바다에서의 저녁을 채우는 이유다. 맥주로 입가심을 한 뒤 조개 한 입에 소주 첫 잔을 넘긴다. 그제야 밤에 들어선 바다가 보이기 시작한다. 연거푸 잔을 꺾어대며 가끔씩 고개를 돌려 밤바다를 바라본다. 분위기에 취했지만 아직 술에 취하지 않은 상태. 하지만 금세 병이 늘어가며 취기는 밤바다의 분위기와 함께 나를 적신다. 곧 마지막 잔을 비우고 바라만 보던 해변으로 향한다. 취한 나를 기다렸다는 듯 달빛에 비치던 윤술이 발밑까지 와 잘게 부서진다. 마중 나온 잔파도에 화답하기 위해 신발을 벗고 발을 담가본다. 밤바다는 푸른 빛을 감췄지만 어둑한 표면 위로 온갖 빛을 비춘다. 밤에 치는 파도 소리는 낮과는 다르게 사람들의 목소리를 감싼다. 그 모습과 소리에 빠져들며 밤바다의 품을 느껴본다. 홀로 감상에 졌다가도 친구들과 짠내나는 바닷물을 끼얹어도 본다. 얕은 해변을 한동안 첨벙대다 어느새 파도의 끝을 놓쳐버린다. 그 와중에도 슬기어는 붙잡고 있기에 굳이 찾으려 노력하지 않는다. 우리는 그저 구속되지 않은 순간을 만끽할 뿐이다. 그렇게 바닷물과 모래사장을 오가며 안락한 밤바다를 위태로운 낭만으로 채워간다. 시간이 얼마나 흐른지도 모른다. 정강이까지 물이 찰랑이는 걸 느낄 때쯤 취기는 파도와 함께 쓸려나간다. 그만 나가자. 사고 나겠다. 그래, 술이나 한 잔 더 하자. 다 깼다. 살짝 올라온 취기는 바다를 더 풍부하게 느끼게 해줬고 친구들과의 추억을 더 깊게 만들어줬다. 그 낭만이 더 위태로워지기 전 쓸려나간 취기를 다시 찾으러 떠난다. 느긋하게 찾아온 밤바다를 잠시 뒤로하지만 그곳에서 나눈 교감은 간직한 채 잔을 기울인다. 그렇게 술과 바다는 아무런 조건 없이 낭만을 선사했다.
모래사장에 와인을 묻고 캐리어에 다리를 올린 채로. 봄, 그것도 평일 낮에 해운대는 사람보다 갈매기가 더 많이 보인다. 한산한 해변을 곁에 두고 산책로를 따라 캐리어를 끌며 걸었다. 한여름의 해운대였다면 그렇게 한적하게 걸을 수도 없었을 것이다. 여유로운 해운대는 처음이었기에 같이 간 형과 함께 바다를 즐기기로 마음먹었다. 편의점에서 돗자리와 맥주를 사와 해변 한가운데 자리를 펴고 캐리어에 다리를 올린 채로 누웠다. 모래사장의 푹신함과 걸음을 멈추고 늘어뜨린 다리는 그날 여행의 시작을 편안하게 만들어주었다. 그렇게 여유를 부리다가 전날 숙소에서 마시다 남은 와인을 꺼냈다. 그리고 종이컵에 와인을 따르려는 순간 빗방울이 떨어지기 시작했다. 비 오는 것 같은데? 함께 간 형과 잠시 고민을 하다가 이 정도면 여행적 허용이라며 와인병을 들었다. 하지만 컵에 따르려는 순간 빗줄기가 굵어졌다. 잠깐 피해야겠는데요? 아, 귀찮다. 돗자리를 펴고 접는 일은 여간 귀찮은 일이 아니다. 거기에 여행짐까지 들고 비를 피하는 건 더욱. 잠시 비를 피하다 빗줄기가 가늘어지자 다시 돗자리를 피러 해변으로 향했다. 그 순간 이건 하늘이 장난을 치는 것이라고 밖에 받아들일 수 없는 상황이 펼쳐졌다. 빗방울은 우리의 머리를 얄밉게 때리기 시작했다. 하지만 후퇴는 없다고 선언하며 비상용 우산을 해변에 꼽고 돗자리를 폈다. 계속해서 가늘어지다 굵어지다를 반복하는 빗방울을 무시한 채 안주거리를 사러 떠났다. 근처 피자집에서 포장을 기다리며 밖을 바라봤다. 비는 우리를 괴롭혔지만 실내에서 바라보는 흐린 바다는 운치가 느껴졌다. 티자를 들고 자리로 돌아가 와인 대신 캔맥주를 땄다. 맥주는 고로 미지근해지기 전에 마셔야 제맛이니까. 빗방울 토핑을 덧입힌 피자를 한 입에 베어 물고 맥주를 들이켠다. 그 순간 비 때문에 고생했던 일은 깨끗하게 사라진다. 그렇게 맥주를 비우는 순간에도 비는 오락가락하고 바람은 불어왔다. 우산을 고정하기도 귀찮아 내던지고 이어서 와인을 따른다. 와인병을 모래사장에 살짝 묻어두고 분위기 좀 내보자며 핸드폰으로 감성적인 음악도 틀어놓는다. 비는 잦아들고 흐릿한 지평선만이 눈앞에 보인다. 맥주와 와인으로 취해가는 해운대. 대낮이지만 시간은 전혀 개의치 않았다. 서로 대화를 하지 않고 그저 그 분위기를 즐기고 있었다. 여행지에서 술을 마시는 건 서울에서 마시는 것과 다른 느낌을 준다. 보지 못했던 풍경 속을 거닐며 휴식의 해방감을 느끼고 톱니바퀴 같은 일상을 신경 쓰지 않아도 된다. 비를 맞아도 캐리어를 대충 던져둬도 술병을 어디에 고정시켜 놓아도 상관없다. 그저 그곳의 공기와 함께 취해갈 뿐이다. 예상치 못했던 광경이 펼쳐지고 평소와는 다른 분위기를 느껴도 의연한 상황. 아무것도 거리끼지 않고 내가 하고 싶은 걸 하는 순간 비, 짐, 바람마저 품으며 그곳의 낭만 속에서 술을 즐겼다. 항상 복잡하게 무언가를 생각해오며 살았는데 비 오는 해운대에서만큼은 녹아들기만 했다. 다시 휴식을 찾게 된다면 이런 시간을 보내고 있지 않을까 싶다.
에필로그. 술에 왜 이렇게 진심이야? 나를 술 예찬론자로까지 보는 사람들은 이런 질문들을 던진다. 그것도 함께 술을 마시면서. 나는 술에 진심일 수밖에 없다. 술로 인해 잃은 것보다 얻은 게 더 많으니. 사시사철 술을 마시는데 잃는 게 많았다면 지금쯤 난 아무런 의지 없이 술을 원망하며 살아가고 있었을 것이다. 하지만 전혀 그렇게 살고 있지 않다. 이 책을 쓰면서도 하고 싶은 말이 잘 표현되지 않으면 캔맥주에 소주를 타 마셨다. 가만히 앉아 고민해도 어떻게든 써내려가긴 했을 것이다. 하지만 내가 좋아하는 술로 환기를 시켰을 때 더 잘 써내려갔다. 술이란 내겐 이런 존재다. 살아가는데 윤활유 같은 역할을 한다. 물론 이런 경험들도 술을 좋아하는 사람들만 공감할 것이다. 그래서 술에 대한 이야기를 술을 좋아하는 사람들과 나누고 싶었다. 술자리에서 나눌 수 있는 이야기들을 쉽게 만날 수 없는 사람들에게도 하고 싶었고, 술자리에서 차마 하지 못한 이야기들을 책에 담아 말하고 싶었다. 술의 부정적인 영향도 분명히 있다. 하지만 그를 마다하고 우리가 술을 계속 마시는 이유도 분명히 있다. 부정적인 부분은 해결해 나가되 긍정적인 부분을 더 낭만적으로 즐겨나가면 좋지 않을까 싶다. 어차피 술을 좋아하게 된 이상 인생에서 뗄 수 없는 동반자가 되어버렸으니까. 유독 바빴던 날 일을 마치고 술로 하루를 마무리한 적이 있었다. 그 술은 너무도 달았다. 그때처럼 이 책을 마무리 짓고 나서도 기분 좋게 한잔하려 한다. 독자분들도 이 책을 다 읽으셨다면 한 잔 걸치면서 자신의 알콜 라이프를 회상해보면 어떨까 싶다. 오늘도 끝까지 낭독을 들어주신 꿀밤님들께 진심으로 감사드립니다. 굿나잇.